สบายดีมือโปร นี่อันนี้ชุดที่สอง อันนี้ยังนี่ แตงนี่ก็เราออกหน่อยๆ ชุดสอง นี่ โอ้ แตงงามนะครับพี่น้อง เห็นบ่ มัน โอ้ นี่บ่ข้างหมากแตงเจ้า โอ้ มันถึงอ่ะ มันโต เห็นบ่ โอ้ย เสียใจขนาดนี้เลย ข้างหมากแตง นี่แต่ต้นมัน โอ้ งามต้นเลยนะ โอ้ บักแตงนะ ครับ ดอกนะ อันนี้บักบวบ อันนี้บ่เอาแนวนะ สาธุ งามงาม อันนี้บ่เอาแนว นี่ห้อยจุ่มนี่ติดไปขาย นี่ห้อยติดไปขายดิ ได้ขายพร้อม เออ มันก็เอาไปขาย นี่ห้อยติดเอาไปขายดิ เพิ่นน่ะ ป้าได้ขายหลายตัวนี่ ขายได้ 100 แล้ว ได้มา 20 บาท ขายให้ซุมมัน ขายซุม รถน่ะบ่ อ๋อ ขายที่จันทน์ เห็นบ่ กล้วยปลูกบางในหั่น หน่อออก ปลูกปีกาย เออ นี่บักแตง นู่นน่ะ เดี๋ยวมาเฮ็ดใหม่ เห็นบ่ สาธุ เอา มันคือเป็นจั่งซั่น ลมแล้วล่ะ โอ้ ลมพัด มันแห้งๆ แล้วล่ะ ย้อนหยัง มันคาอัน โอ้ นี่ก็ลม เสาแล้ว เจ้าเฮ็ดเสาบ่มาตรฐานมันบ่ เออ มันบ่มาตรฐาน โอ้ ได้ตำแล้วมื้อนี้ นี่เป็นสถานที่เสาละ 80 เสาละ 100 นี่ โอ้ย เท่านั้นก็พอแฮงแล้วเนาะ พอแฮง เอ้า เป็ดเจ้ายังบ่ เป็ดเจ้าเอามาตอนนั้น อันเขาเอาไปขายกินแล้ว หมดแล้ว คือเบิดไวแท้วะ บ่มีแนวใส่เนาะ นี่ ตะแกรงรถเด้อ บ่ครับ อันใส่ออกไปนี่ เอาเท่านี้ละ แม่นบ่ มันหมดแล้ว เพราะว่า เอาไปขายไปแล้ว เออ โอ้ย ส่ำนี้ก็ตำ 4-5 หน่วยก็พอละ นี่มาสักอย่างอีก ไปนี่ออกหน้า เป็นไง โอ้ย จุฬาก็อายเด้อ สิบอกให้ โอ้ย จุฬาเพิ่นบ่งามปานนี้ แต่ว่ามันลมนี่แหละ คนตัด เอ้า บ่ลม มันก็อยู่กับสถานการณ์ คือมัน แม่นบ่ มันง่อยเด้ ง่อยแล้วก็หนักเทิงนี่บัด ซุมพันธุ์นี่ใบใหญ่ๆ สิ มันปอไหม อ้อยไหม โอ้ แม่น มันปอ อัน ย่างกายซื่อๆ ก็ลม นี่ออกแล้วนี่ นี่เดี๋ยวหน่วยหนึ่ง เออ อ๋อ นี่เดี๋ยวงอ เออ เอาอีกทีงอ กินเลย เดี๋ยวเพิ่นสิว่ามาบ่พ้อพ่อใหญ่เสี่ยง พอดีแล้วได้อันนี้เป็นหลักฐาน เออ นี่ หาหลักฐานหลักฐาน บักฮุ่งกับ บักฮุ่งก็กำลังสิใหญ่ ต้น เอ้า บักฮุ่งซุมมันตายเหลียง มันเป็นหยังคือตายเหลียง มัน โอ้ บักบวบเพิ่นงามๆ นะครับพี่น้อง โอ้ย เกี่ยวไฟก็นี่ แล้วมันใหญ่สุดต่อไปสิเอาไปย้าย อยากจะตายอยู่ คันเจ้าเฮ็ดหลักดีๆ ถาวรมันเลยสิได้อยู่เด้เนาะ มันสิหวานหอมบักบวบขึ้น คันเจ้าเฮ็ดแบบถาวรมันเลยสิได้อยู่เด้เนาะ เนี่ย เฮ็ดแนวนี่ ปลาโถ อันนั้นบักใหญ่บักบวบ คือเอาเฮ็ดแนวสองหน่วยนี่ นี่ แต่ข้อยบ่ได้ซื้อ พอแล้ว แม่น ซื้อมา 20 บาทแล้วก็จบเลยเนาะ จบเลย เขาคือลมแท้ เขาเจ้า ลมพัดเนาะ นี่แหละ บักแตงถุงละ 30 บาท เอาบักแตงหยัง โอ้ โอ้ อัน อันนี้แหละ คันมันของ เจ้ารู้ว่ามันแพงนำอิหยังอันนี้ บักแตงอันนี้ มันแพงนำ มันมีแนวเคลือบในบักแตงซื่อๆ มันเลยแพง มันเสีย มีสารเคลือบซื่อๆ ตามจริงบ่ต้องมีก็ได้ นี่ นี่เห็นบ่ มันถืกน้ำ มันเปลี่ยนสีเลย ตะกี้มันสีเขียวปึ๊ดเลย เห็นบ่ โอ้ น้ำแปรล้นคันแท้เนาะ เออ พุ่นน่ะ น้ำเริ่มโตแล้ว เห็นบ่ น้ำแปรล้นคันแท้ เห็นบ่ สิได้เปลี่ยนน้ำดิ เปลี่ยนไปทางใดบัดนี้ ลงมานี่ แล้วก็สิแวะลงหั่น มันคือเป็นแต่บ่มีหม่องไปได้แท้น้ำ นี่ ก็มีสิบ้าสิไปของมันที่เก่า นี่เห็นบ่ล่ะ เมื่อวานนี่เขียวปื้อๆ อยู่ นี่ละ นี่เห็นบ่ ถืกน้ำมันไปเลยนี่ นี่ อันนี้มอสิตาย หรือมันสิขึ้นอยู่นี่ มอสิตาย โอ้ ว่ามันเขียวดีอยู่เนาะ อันนี้มอสิตายนี่ นี่ โอ้ย มันเสียใจที่อยากบอกเลย คือว่าน่ารักเลย แม่นเกิดก็เกิดบ่ดีตัวนี้แม่นบ่ เกิดบ่งามก็รอดนะ มันบ่พอแดดจักเทื่อ เห็นบ่ บ่แม่นออกหมากกับหมากบ่ใหญ่ บ่อัน บ่ยาวจังซี่ โอ้ย มีแต่สิหมดบุญละ บักถั่วก็เป็นเพี้ยเพิ่น ไปย่างไปเบิ่งบักถั่ว เห็นบ่ ไอ้ยา ถั่วเพี้ยลง เห็นบ่ เอ้ย บักถั่วนี่คันปลูกเลาะบ้านเพี้ยลงเด้พ่อใหญ่ เพี้ยลง เห็นบ่ คันปลูกเลาะบ้านนี่ เพี้ยลงหมดจ้อ โอ้ย สนุกกินคัก เพี้ยลงพุ่น แล้วรถเพี้ยพุ่น เพี้ยติ เออ คันบ่มีเพี้ย มี เขาเอิ้นเพี้ยไล่ มันสิงาม เห็นบ่ พุ่น มันกิน หมุนหมด นี่ เห็นบ่นี่ นี่ เพี้ย นี่ ถ้าบีบตายอยู่แล้ว มันเกิดจากมดนั่นเอง แม่น มด โอ้ย มันมดมาแล้วก็บ่อึดแต่แนวสิมาแล้ว เออ นั่นล่ะ มดแดงใต้ผ้ามูมาเจาะสนาม มันมาฉีดยา ฉีดจนขี้คร้านฉีดแล้วติ โอ้ น้ำสาก็หลาย หลายปีนี่ล่ะ สิสาปีนี้ติ บ่อน้ำมาหลายปีนี่ล่ะ อยู่ในจน สะพาน เป็นมอบน้ำท่วมมาเฮ็ดเขาดีสะพาน ครับ ปูไม้ย่างดีฮอดปู ปูไม้แต่ว่าบ่ได้ต่อตะปูติ โอ้ย ลอยอ่องลอง อันนี้บ่เคยเพียงสา เห็นบ่ เพียงสาเฉย นึกว่าฝนปีนี้อ้อยบ่ต้องใส่ปุ๋ยเลย นี่เห็นบ่ บ่ได้ใส่ปุ๋ย เขาเจ้า โอ้ย เขาแล้วตัวนี่ เขาแล้วยังบ่ เขา โอ้ เขาเพิ่นก็ถอกแล้วนะครับ อันนี้เป็นอ้อยอันหยังนี่ อ้อยคั้นน้ำเฮือนติ หม่องน้ำขอบๆ จั่งซี้ หนูอ้อยบ้านเฮา อ้อยนี่ อ้อยบ้านเฮานี่แหล้ว ติ เดี๋ยวช่วงนี้หันอ้อยคั้นน้ำ นี่เขามาใส่อันรถปลาไหล บักแตงเลยเสียหายเบิดเลยเนาะ บัดนี้เนาะ นี่คือมันโซน้ำ นี่โซน้ำ นี่น้ำนี่โซตายเลย เอิ้นว่าบักแตงปลูกแซมมันก็ได้อยู่ติ ฮะ บักแตงปลูกแซมต้นมันก็เกิดอยู่คือเก่า เกี่ยวกัน มันก็ใหญ่ไผใหญ่มันนะ มันเขาก็มา ได้กู้พร้อม คันแท้สิบ่มุนติ คันสมมุติเฮาได้กู้ บ่ได้เกี่ยวกัน เสียข้าวแม่โค้งงัดขึ้นจั่งซี้ซื่อ เขาบ่ได้ไปเอาลึกนะ ครับ เขามีโค้งงัดงัดงัด เขามีหัวก็งัด มันมีหัวก็แล้วไปสินะ ก็ได้ใส่ใจ โอ้ เจ้าชุดนี้กินดี ก็เอาไปเลย ก็คนเนี่ย มันมีเข้าว่า นี่น้ำมาจากนี้ นี่น้ำมาจากนี้ นี่มันสิเอานี่ ก็คือบ่เอาใส่ครับ ใส่ ใส่อยู่ เขาเฮ็ดอยู่ เอ้ย เนี่ย นี่ไอ้ท่านหวาน เอาคั้นน้ำติ เจ้าอยากได้ก็มาซื้อเอารถติ บ่ อันนี้มาเฮ็ดแนวซะ ขยาย เอามาขยายมันก็คือ เขาขายขอตาละ 5 บาทได้ลังหม่อง ขอตาละบาทอยู่นี่ เขาวางซั่นล่ะ สุพรรณบุรี อันนี้กำลังงาน สุพรรณ สุพรรณ อันนี้บักถั่วเนี่ยนะ อันนี้ดอกไม้ บักหุ่ง 80 ต้น เป็นหน่วยแล้ว 40 ต้น ปัดเถอะ นี่เห็นบ่ ปลูกหลายปานนี้ติบักหุ่ง พูดแล้วก็พูดแล้วฮ้อน เอาซุมมันเหลืองๆ ตาย มันเป็นอิหยัง เป็นโรคอิหยังบ่ ซุมต้นบักหุ่งมันเหลืองตายไหม เป็นโรคเนี่ย ต้นนั้นก็ยังเป็นอยู่ ต้นมะม่วง นั่นล่ะ มันเกิดจากอิหยัง เกิดจากอิหยังสิจ่อมันก็เป็นมา เฮ้ย ถือบักจกให้ข่อยนำแหน่ ถือบักจกออกไปให้ข่อยนำ หนักดี โอเค จบคลิปเพียงเท่านี้ บ๊ายบาย